이게 무슨 휴일이야. 첫눈이 왔습니다. 캐나다에서는 이 정도는 와야지 첫눈이라고 얘기하는 거예요. 첫눈이 왔어요. 눈이 바람에 다 날려서 저희 뒤에 집 뒤에 다 쌓였습니다. 여기를 먼저 치워야 돼요. 반갑다 첫누나. 지긋지긋한 6개월이 되겠습니다. 말컴이다 이 새끼야. 치웠는데 또 치워야 돼. 재밌겠죠? 이거 치워야 됩니다. 이거. 아 근데 눈이 그칠 생각을 안 하네. 아 일단 여기 길만 만들고요. 좀 이따 여기 사이에 뒤로 나가는 눈길만 만들면 됩니다. 근데 지금 눈 오는 거 보니까 내일 아침 되면 똑같이 이렇게 쌓일 거예요. 그래도 얼른 치워야 됩니다. 안 치우면 못 치워요. 나중에 다 녹아갖고 단단해져갖고. 아침까지 눈이 와서 출근 안 했어요. 내일 아침에 간다고. 아, 첫눈이 왔어요. 이게 진짜 첫눈입니다. 뭐 이 정도는 와야지 첫눈이죠. 이제 또 장난해 놨네. 겨울입니다. 본격적으로. 근데 이거 어떻게 꺼내지? 많이 온 것 같진 않네요. 20cm? 딱 적당합니다. 일하기에. 니 미친다 이마. 애들 먹을 우유 사러 갑니다. 아 시원해. 영하 10도밖에 안 됩니다. 존나 카리스마 있어. 그러니까 여자들이 뻑이 가지. 어제 다 삽질했는데 제가 그대로 다시 쌓인다고 말씀드렸죠. 캐나다가 이 정도 눈은 와야죠. 그래야지 캐나다지. 지랄하고 자빠졌네. 나갈 수가 없어. 삽가지러 가야 되는데. 이 정도 왔습니다. 어제 눈을 조금 치워놨길 망정이지. 아니었으면 진짜 무릎까지 왔을 거예요. 지금도 무릎까지 쌓이긴 했는데 여기가 집 뒤라 다 날려서 더 많이 쌓였습니다. 삽가지러 가야 돼.
그 쌓인 거 보여줘. 이게 캐나다입니다. 아이 또 뒤지나가네. 뚫고 지나가야지. 아이 저것들 또 이렇게 지져. 시끄러워. 이렇게 지져. 응? 다리도 짧은 것들이. 왜 이렇게 지져? 시끄러워. Hi, Emmett. Hello. How's it going? Good. How are you? Good. You like snow? So much. It's cold. Uh-huh. Yeah. Yeah. Yeah, no. In this snow, I don't want to go. Okay. See you later. Bye, Emmett. 아 힘들어. 길만 만들었습니다. 길만. 어제 치운 게 한 반, 오늘 올린 게 반. 제 키랑 한 가슴까지 오네요. 저희 캐나다에서는 요 정도 눈은 눈도 아닙니다. 이 정도 눈 왔다고 일 안 가면 회사에서 잘려요. 근데 저 안 갔습니다. 맘대로 하라 그래. 아 근데 여기 사이 여기만 만들면 됩니다. 쓰레기 버릴 길을 만들어야 돼요. 아 힘들어. 뭐 이 정도 눈은 뭐 아, 다 했습니다. 우비가 도둑놈인 줄 알아. 앞문부터 뒤에 쓰레기 버리는 데까지만 치우면 됩니다. 여긴 못 치워요, 여기 다. 캐나다가 눈이 많이 올까요? 후쿠오카가 눈이 많이 올까요? 캐나다는 이렇게 많이 안 오진 않아요. 한 번에 이렇게 폭설이 와서 그러지. 일본은 안 가봐서 모르겠습니다. 여긴 나갈 수가 없고 여긴 타운에서 치울 때까지 차가 못 다닙니다. 이제 아니면 녹을 때까지 기다려야지. 아
이게 무슨 휴일이야. 이번 주도 열심히 놀고 푹 쉬고 수고하셨습니다.